석창포는 주로 우리나라 중부 이남에서 저절로 자라는 천남성과에 속하는 늘푸른 여러 해 살이 풀입니다. 물을 좋아해서 주로 흐르는 물 주변인 냇가나 산속 계곡에서 자생하고 독특한 향을 풍깁니다. 4에서 6월경 소시지 모양의 가늘고 긴 연한 노란색의 꽃차례가 달립니다. 땅 속에 마디가 있는 붉은색 뿌리 줄기가 옆으로 뻗어 자라는데 수염 뿌리가 성기게 달립니다. 한방에선 이 석창포 뿌리 줄기를 잘게 잘라 건조하여 약용합니다. 석창포는 뇌의 피로감을 풀어주고 머리를 맑게 하며 눈을 밝게 해주는 효능이 있다고 해요. 석창포 재배에 대해 홍만선의 산림 경제에 의하면 밤에 등불을 켜고 책을 볼때한 분재나 두 분재를 옆에 놓아두면 등잔불 연기를 흡수하여 연기가 눈을 쓰다리게 하지 않는다. 또한 맑은 날 밤에 석창포 분재를 밖으로 내놓았다가 아침에 잎사귀 끝에 맺힌 이슬방울을 거두어 눈을 씻으면 눈을 밝게 하는데 오래도록 계속하면 한낮에도 별을 볼수 있다고 기록하고 있습니다.